ปรบมือ พ่อภูศรีวิไลเฮ็ดได้จั่งใด ซ้อมกันตั้ง 3 วัน มาให้เข้าฉากเพียงแต่ 3 วิ มันก็โหดเกินไปเนาะ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่ง ทุกคนเอ้ย เป็นเรื่องราวข้อมูลข่าวสารจากบ้านศรีวิไล หว่างกี้นี่ก็เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับอันน่ะ บ้านเพชรลำเพลินไปแล้ว แสดงความเป็นห่วงเป็นใย และข้อยก็เชื่อว่านะ FC แฟนคลับของบ้านศรีวิไล บ่ว่าจะอยู่ทั้งฝั่งลาวฝั่งไทย พวกเจ้าฮู้บ่ ได้ยินข่าวคราวว่าเรื่องราวของเพชรลำเพลิน เรื่องราวของแม่พรพีรดี ผู้มีพระคุณของธิดาลาว เจ็บไข้ได้ป่วย แห่กันให้กำลังใจกันยกใหญ่เนาะ แต่ว่าเรื่องของเพชรลำเพลิน เอาไว้ในคลิปก่อนนั่นแหละ มาคลิปนี้เป็นเรื่องราวของบ้านศรีวิไล จักสิดีใจ จักสิเสียใจนำเนาะท่านผู้ชม ก็คือว่าช่วงนี้นี่เป็นช่วงที่อันน่ะ บ้านศรีวิไลกำลังสุมพละกำลัง เฮ็ดเพลงใหม่ให้ลูกสาวธิดาลาว ให้บอสน้อยธิดาลาว และบ่ว่าจะเป็นสิทธิ์พีเคก็ดี บ่ว่าจะเป็นเพลงของน้องไอก็ดี ท่านผู้ชมเนาะ ต่างแต่เตรียมปล่อยวันที่ 15 นี่พร้อมๆ กันทั้งสามเพลงเลย FC ทั้งใกล้และไกล บ่ว่าจะเป็นชาวลาวชาวไทยก็ตั้งหน้าตั้งตารอคอย โดยเฉพาะเพลงของลูกสาวธิดาลาว ซั่นดอกว่า เพลงของลูกสาวธิดาลาวนี่เป็นเพลงค่อนข้างว่าพิเศษ และเป็นเพลงที่ยังบ่ทันปล่อย ทุกคนนี่ฮ้องไห้น้ำตาไหลกันพาบพาบแล้วท่านผู้ชมเนาะ บัดนี้นอกจากเพลง นอกจากเข้าห้องอัด นอกจากถ่ายทำเรื่องราวของน้องธิดาลาวแล้ว มันก็มีการถ่ายทำอันน่ะ MV เพลงเพลงหนึ่ง ข้อยบ่แน่ใจว่า MV เพลงเพลงนี้กำลังถ่ายทำนี่เป็น MV เพลงของคำสอนของพ่อหรือบ่ หรือว่าจะเป็น MV เพลงของน้องไอ หรือว่าเป็นของสิทธิ์พีเคกันแน่ท่านผู้ชม ซึ่งมีนักแสดงกิตติมศักดิ์หลายคน ยายสีตึง ยายอรุณ ตาวัง แล้วก็เอื้อยปรารถนา เพิ่นมีการซักซ้อมกันมานะเป็นเวลา 3 วันว่าซั่นเด้ ซ้อมกัน 3 วันอยู่จุดเดิม อยู่หม่องเดิม บทเดิมๆ รูปแบบเดิมๆ ซ้อมกันไว้ตั้งว่า 3 วัน บาดฮอดมื้อถ่ายทำกันแท้ๆ แล้ว ฮู้บ่ว่าพ่อภูศรีวิไลถ่ายทำเท่าใด 3 วิ ใน 3 วิ โอ้ย หลายคนก็คงจะคิด ไห้ตู ซ้อมตั้ง 3 วัน ตั้งใจซ้อม 3 วัน บัดสุดท้ายมาไห้ตูออกแต่ 3 วิ มันก็สิโพดเกินไปบ่ ตาวังยายรุ่นแสดงเอง ท่านผู้ชม อันยายสีตึงแท้ ยอมรับว่าเพิ่นก็คลุกคลีกันเรื่องแสดงอยู่แล้ว แต่ตาวังยายรุ่นนี่ติล่ะ ถ่าย MV นี่ ได้ถ่ายจัก MV แหละ จักเพลงแหละท่านผู้ชม แต่ว่าเพลงนี้มีความสนุกสนานเด้ มันเป็นเรื่องราวตลก แต่เอาออก 3 วินี่ มันจะคืออยู่บ่ ท่านผู้ชม FC แฟนคลับ เนาะ เอ้า เรื่องราวในการแสดงรูปแบบจะเป็นแนวใดเนาะ มีคลิปสั้นๆ ท่านผู้ชม สั้นอีหลีอีหลอเลยคลิปนี้นะ อยากจะให้พวกเจ้าได้ไปเบิ่ง มีปาด อันเอื้อยปาดนี่ตลกอยู่แล้วเนาะ แสดงตลกได้อยู่แล้ว มายายรุ่นกับตาวัง ตาวังกับยายรุ่นนี่บ่ค่อยปานใด แต่ว่าเอื้อยปรารถนากับยายสีตึงนี่สองคนนี่ตลกอยู่แล้ว แต่ว่า MV เพลงก็คือ MV เพลงมันบ่ได้ยินเสียงเด้ มันจะเห็นแต่รูปภาพติ่งๆ นอนๆ แน่นๆ 3 วิว่าซั่น มันแม่น 3 วิอีหลีติ โอ้ย เป็นตาสงสารตาวังยายรุ่นดอ อุตส่าห์มาได้แสดง MV ของลูกของเต้า ของลูกของหลาน ครั้งนี้ก็ได้รายละเอียด ไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ทุกคนเชิญเลย เว็บปากมุมนี้มุมนี้ไป ปรบมือ เห็นแล้วหรือยัง FC แฟนคลับ ทีแรกข้อยก็คิดว่ามียายสีตึง บ่แม่น เป็นยายเพชรพีฝ้าย ท่านผู้ชมเอ้ย โอ้ยเนาะ ยายเพชรพีฝ้าย ตาวัง ยายรุ่นบ่เนาะ แล้วก็มีปรารถนา ท่านผู้ชม แสดง 5 วิ บ่แม่น 3 วิเด้อทุกคนเอ้ย 5 วิคักแน่ท่านผู้ชม โอ้โหย แต่ช่วงตอนนี้นี่อยู่ในการตัดต่อท่านผู้ชม แต่ว่าก็บ่แน่ใจว่าเป็นเพลงของผู้ใด จะเป็นเพลงของคำสอนของพ่อบ่ เนื้อในคำสอนของพ่อนี่ จะมีคนมาซุบซิบนินทากันแนวนี้บ่ทุกคน มันเป็นไปได้อยู่บ่ ก็เป็นไปได้อยู่ได๋ ก็สิบอกว่า โอ้ ลูกอันน่ะ พ่อภูน่ะ อีน้อยๆ นี่น่ะ มันดีได๋ มันฮู้จักความได๋ ซุบซิบกันแบบนี้ก็เป็นไปได้ หรือจะเป็นเพลงของสิทธิ์ พีเค ก็ได้ มีผัวอย่าตั๋วอ้าย มันก็เป็นไปได้ อันหน่อไม้ส้มนี่มันถ่ายทำไปแล้วแต่โดนแล้วบ่ แล้วแต่เหิงแล้วแหละ คงจะเป็นสองเพลงนี่แหละ คันบ่เป็นเพลงสิทธิ์ พีเค ก็เป็นเพลงของน้องธิดาลาวนี่แหละ ท่านผู้ชม เอฟซี แฟนคลับเอ้ย อันนี้คือเหตุการณ์ล่าสุด อัปเดตล่าสุดของครอบครัวศรีวิไลเนาะ ก็ได้นำมาฝากมาต้อนแฟนๆ ให้กันชมให้กันฟัง บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว ช่วงนี้ก็เป็นครั้งแรกที่พ่อภูกับแม่เพิ่งเข้ากรุงเทพฯ เข้ากรุงไทย โดยที่บ่ให้ลูกสาวธิดาลาวไปนำ เพราะว่าธิดาลาวขาดโรงเรียนหลายมื้อแล้ว ก็ต้องได้ไปร่ำไปเรียน มื้อนี้ก็เป็นวันเสาร์น้อย วันเสาร์น้อย แต่บ่ฮู้ว่าพ่อภูกับแม่เพิ่งจะกลับมามื้อใด เขาเจ้าไปธุระอันใด หรือจะไปเข้าคอนเสิร์ตบ่ พ่อภูศรีวิไลน่ะ เว้าตามซื่อ ถึงแม่นว่าเพิ่นจะออกจากวงการเป็นนักร้องมาหลายฟ้าหลายปี แต่ว่าการงานของเพิ่นมาตลอดอยู่ได๋ มาตลอด บ่เคยขาดหาย ท่านผู้ชม งานของเพิ่นยังมาอยู่ ค่าจ้างก็หากพอได้อยู่ คันว่าเพิ่นมุ่งมั่นตั้งใจรับงานเอาแต่งานนี่ก็สิได้หลาย แต่ว่าเพิ่นก็ หนึ่งมาเพิ่นกลายมาเป็นผู้แต่งพอกแต่งเพลง กลายมาเป็นเจ้าของค่ายก็ว่าได้แล้วนะ อยากจะผันตัวจากการเป็นนักร้อง มาเป็นอันน่ะเจ้าของค่าย แล้วก็มาปั้นคนหลายกว่า ท่านผู้ชม คันว่าเพิ่นตั้งใจรับเอานี่ก็สิได้หลาย เดือนหนึ่งจะได้ประมาณสามสี่เทื่อพุ้นได๋ ท่านผู้ชมเอ้ยเนาะ แต่ว่าเพิ่นก็คือว่าหั่นแหละ มีลูกต้องดูแล ลูกกำลังมาดี ก็สุมพละกำลังปั้นลูกปั้นเต้า แล้วก็งานใดที่มันบ่หนักหนาสากันหลายก็ไป พอได้เงินเติมค่าน้ำมูกน้ำมัน พอได้เงินให้ค่าขนมลูกสาวธิดาลาวไปเข้าโรงเรียนนั่นเอง ท่านผู้ชมเนาะ อันนี้คือเรื่องราวเกี่ยวข้องกับบ้านศรีวิไล เกี่ยวข้องกับน้องธิดาลาว ท่านผู้ชมเนาะ มื้อวานนี้อาจจะบ่มี คือว่าบ่เห็นไลฟ์สดอีหยังบ่ ไลฟ์บ่ ท่านผู้ชมเนาะ อันนี้ก็บ่แน่ใจเด้อ ก็เอามาฝากเอามาต้อนกันตอนเช้าๆ น่าจะเพียงส่ำนี้แหละ ท่านผู้ชมเอ้ย อันผู้ใดเนาะ มีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวมา ก็สามารถส่งมาได้ อยากให้กำลังใจธิดาลาวและบ้านศรีวิไล ก็ส่งมาได้ทางใต้คอมเมนต์ได้เต็มสปีดเลย สิบ่เว้าบ่ว่า ท่านผู้ชมเนาะ แต่ว่าเอฟซีแฟนคลับของบ่าวลาวนี่ค่อนข้างว่าดีเด้ คันถ้าผู้ใดมาเยาะมาแยะมาเว้านี่ คือข้อยจะบล็อกทันที ข้อยบ่เสียดายเอฟซีแฟนคลับแม้แต่น้อยเดียว คันไผอยากมาจุดประเด็นให้มันก่อให้เกิดประเด็นดรามงดราม่า เกี่ยวกับบ้านศรีวิไลนี่ ข้อยจะบล็อกทันที ข้อยบ่ยอมเอาเอฟซีแฟนคลับแบบนี้เนาะ ตัดไฟแต่ต้นลม บางคนนี่ปล่อยให้เขามาถล่ม ให้มันเกิดดรามงดราม่า แฮงสิมียอดวิวยอดไลค์ คือข้อยบ่โสเอา เงินคำกำแก้วยอดวิวยอดไลค์ ก่อให้เกิดประเด็นดราม่านี่ ข้อยก็บ่อยากได้ คือข้อยจะบล็อกถิ่มทันที ถ้าผู้ใดสังเกตเห็นเนาะ เอ้า ได้ส่ำใดข้อยก็เอายอดวิวน่ะเนาะ ได้ส่ำใดก็เอา บ่ได้ข้อยก็บ่เอา ข้อยก็สิเฮ็ดนี่แหละ เพราะว่าข้อยมัก ข้อยฮักศิลปินคนนี้เนาะ ไผเห็นแล้วก็ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี